హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 25వ శ్లోకాన్ని ఈరోజు మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి సో హరే కృష్ణ. స్క్రీన్ వస్తుంది కదా ప్రభు? వాయిస్ ప్రభు, నా వాయిస్ వినిపిస్తుందా ప్రభు? ప్రభుజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము అయినటువంటి అందులో ఆ భక్త ధ్రువుడు గృహమును వీడుట అనేటువంటి ఈ అధ్యాయంలోని 25వ శ్లోకమును మనము ఈరోజు చూస్తున్నాము. హరే కృష్ణ. నారద తదుపాకర్ణ్యా నారద తదుపాకర్ణ్యా జ్ఞాత్వా తస్య చికీర్షితం. జ్ఞాత్వా తస్య చికీర్షితం. జ్ఞాత్వా తస్య చికీర్షితం. స్పృష్ట్వా మూర్ధన్యగగ్నేన
स्पृष्ट्वा मूर्धन्यगगनेन स्पृष्ट्वा मूर्धन्यगग्नेन दृष्ट्वा दृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः पाणिना प्राह विस्मितः पाणिना प्राह विस्मितः नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः दृष्ट्वा मूर्धन्यगग्नेन पाणिना विस्मितः पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः మొత్తం శ్లోకం नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। हरे कृष्ण। रामनारायण चौधरी प्रभु, इंदुमती माताजी। हरे कृष्ण प्रभु जी, दंडवत प्रणाम। नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। हरे कृष्ण प्रभु जी। हरे कृष्ण प्रभु। नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। हरे कृष्ण प्रभु। हरे कृष्ण। मंजु भाषिनी सुब्रमण्यम। हरे कृष्ण प्रभु जी, प्रणामालु। हरे कृष्ण। नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् दृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। नागरत्नम माताजी। हरे कृष्ण। हरे कृष्ण प्रभु जी, प्रणाम प्रभु जी। नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण। माधवी नील माताजी, बाल सरस्वती माताजी, श्रीनिवास सेविका माताजी। हरे कृष्ण। हरे कृष्ण प्रभु। नारदस्तदुपाकर्ण्य ज्ञात्वा तस्य चिकीर्षितम् स्पृष्ट्वा मूर्धन्यगग्नेन पाणिना प्राह विस्मितः। हरे कृष्ण प्रभु, धन्यवाद। हरे कृष्ण। हरे कृष्ण प्रभुजी, प्रणामालु। नारदस्तदुपाकर्ण्य
రూపకన్యా జ్ఞాత్వా తస్య చికీర్షితం దృష్ట్వా మూర్ధన్యే ప్రాణినా ప్రాహ విస్మితః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. నారదస్తదుపాకర్ణ్య జ్ఞాత్వా తస్య చికీర్షితం దృష్ట్వా మూర్ధన్యగగ్నేన పాణినా ప్రాహ విస్మితః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. నారదః దేవర్షి నారదుడు. దేవర్షి నారదుడు. తత్ ఆ ఉపాకర్ణ్య విని జ్ఞాత్వా మరియు తెలుసుకొని తస్య అతని చికీర్షితం కార్యములను దృష్ట్వా తాకి మూర్ధని శిరమును అగగ్నేన సమస్త పాపములను నశింపచేయునట్టిది. పాణినా హస్తముతో ప్రాహ పలికెను విస్మితః అబ్బురపడి. హరే కృష్ణ. భావము. ఆ వార్తను వినిన దేవర్షి నారదుడు ధ్రువుని కార్యములను తెలుసుకొని అబ్బురపడెను. వెంటనే ధ్రువుని దరిచేరి సమస్త పుణ్యప్రదమగు తన హస్తముతో ఆ బాలుని శిరమును తాకి అతడు పలుకనారంభించెను. హరే కృష్ణ. హరే కృష్ణ. శశికళ మాతాజీ హ్యాండ్ రైజ్ చేశారు. భాష్యం చదవమంటారేమో. చదవండి. రాజప్రసాదం నందు జరిగిన సంఘటనలన్నింటినీ ధ్రువుడు తన తల్లితో పలుకున్నప్పుడు నారదుడు అచ్చట లేడు. అయినచో నారదుడు ఆ వార్తలను ఎట్లు విననండి ప్రశ్న ఉదయించవచ్చును. అతడు త్రికాల జ్ఞానజ్ఞుడగుటయే దానికి సమాధానం. అనగా పరమాత్ముని వలనే అతడును ఎల్లరి హృదయములందలి భూత భవిష్యత్ వర్తమానములను ఎరుగగలిగినంతటి శక్తిమంతుడు కనుకని ధ్రువుని దృఢ నిశ్చయమును నెరిగినంతటా అతనికి సహాయం చేయుటకి నారదుడు అరుదించెను. ఈ విషయమును ఈ విధముగా వివరింపవచ్చును. దేవదేవుడు ఎల్లరి హృదయమునందును వసించి ఉన్నాడు. భక్తి యోగమును ప్రవేశించుటకు జీవుడు శ్రద్ధను కలిగి ఉన్నాడని గ్రహించినంతనే అతడు తన ప్రతినిధిని పంపగలడు. ఆ విధముననే నారదముని ధ్రువుని చెంతకు పంపబడేది. ఈ విషయమే చైతన్య చరితామృతం నందు గురు కృష్ణ ప్రసాదే వాయ్ భక్తి లతా బీజ అని వివరింపబడినది. అనగా గురువు మరియు శ్రీకృష్ణుని అనుగ్రహంచే మనుజుడు భక్తి యోగమును ప్రవేశించగలడు. ధ్రువునికి గల దృఢ నిశ్చయము
కారణమునే శ్రీకృష్ణుడు అనగా పరమాత్ముని రూపమున తన ప్రతినిధియగు నారదుని మంత్రదీక్షకై వెంటనే పంపెను. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో అది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల ద్వారా ఇవ్వబడినటువంటి భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము చూస్తూ ఉన్నటువంటి అంశము శ్రీమద్ భాగవతంలోని 4వ స్కందము, అందున 8వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు గృహమును వీడి వెడలుట అన్నది ఈ అధ్యాయము. సో ఇందులో ముఖ్యంగా ధ్రువుడు తన సవతి తల్లి చేత అవమానింపబడము, ఆ తర్వాత దుఃఖానికి గురి కావడము, తల్లి దగ్గరకు వెళ్ళడము, అక్కడ జరిగిన సంఘటనకి ఇద్దరు కూడా దుఃఖితులైనటువంటి పరిస్థితి. కానీ మరి ఆ దుఃఖం నుండి, అంటే ఈ దుఃఖం కలిగినప్పుడు ఆ దుఃఖములో నిమగ్నమై ఉండడమే కాకుండా ఆ దుఃఖం నుండి బయటపడేటువంటి అంశాన్ని మరి తెలుసుకోవడమే మనుజుడు యొక్క ధర్మంగా చెప్పబడుతూ ఉన్నది. సో కాబట్టి తన యొక్క దుఃఖ ప్రవృత్తికి ఆ దుఃఖాన్ని నివృత్తి చేసుకోవడానికి, ఎందుకంటే మనిషి దుఃఖ ప్రవృత్తి కాదు. సో యాక్చువల్గా చిన్మయ ఆనంద స్వరూపుడుగా భగవంతుని యొక్క అంశగా ఉన్నటువంటి, కాబట్టి ఆ దుఃఖ నివృత్తికి మార్గాన్ని కనుగొనాలి. మరి ఆ దుఃఖ నివృత్తికి మార్గము ఆ దేవదేవుని పాదపద్మాలను ఆశ్రయించడమే అనున్నది తన తల్లి ద్వారా విన్నటువంటి అతడు ఇక సో శ్రీహరిని ఆశ్రయించవలనని నిశ్చయించుకొని గృహమును వీడినటువంటి అంశాన్ని మనము పూర్వపు శ్లోకం వరకు కూడా చూసినటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నటువంటి అంశము ఏమిటంటే,
నారదస్తదుపాకర్ణ్య జ్ఞాత్వా తస్య చికీర్షితం స్పృష్ట్వా మూర్ధన్యగగ్నేన పాణినా ప్రాహ విస్మితః. సో నారద తత్ తదుపాకర్ణ్య ఉప ఆకర్ణ్య అంటే విని. ఏంటి ఆ విషయం? ఏ విషయము? ధ్రువుడు గృహాన్ని వీడి ఆ భగవంతుని శ్రీహరి పాదపద్మాలను ఆశ్రయించవలననేటువంటి ఆశయంతో ధ్రువుడు గృహాన్ని వీడాడు అనేటువంటి విషయాన్ని, అనేటువంటి వార్తను జ్ఞాత్వా తస్య చికీర్షితం అంటే ఇక్కడ ఆ బయటకు వెళ్ళాడు అనేటువంటిదే కాకుండా ఆ ధ్రువుడు తను ఏ కార్యాల కొరకు గృహాన్ని వీడాడో అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి నారదుడు ఆశ్చర్యపడ్డాడట. 5 సంవత్సరాల బాలుడు ఆ శ్రీహరి పాదపద్మాలను ఆశ్రయించడానికి, ఆ శ్రీహరి యొక్క పూజా విధానంలో ఆయన యొక్క అనుగ్రహం కొరకు మరి గృహాన్ని వీడాడు అనేటువంటి విషయాన్ని తెలుసుకొని అబ్బురపడ్డాడట మరి దేవర్షి నారదుడు. సో ఆ విషయం తెలుసుకొని అబ్బురపడినటువంటి ఆ నారదుడు ఆ ధ్రువుడి దగ్గరకు వచ్చేసి స్పృష్ట్వా మూర్ధన్యగగ్నేన పాణినా ప్రాహ విస్మితః. సో అబ్బురంతో, సంబరం అంటే ఆశ్చర్యంతో ఉన్నటువంటి దేవర్షి నారదుడు స్పృష్ట్వా మూర్ధని, సో ఆ ధ్రువుడు దగ్గరికి వచ్చేసి ఆ ధ్రువుడి యొక్క ఆ శిరమును, తలని తాకాడట చేత్తు, తన యొక్క పాణిన అంటే తన యొక్క హస్తంతో ఆ ధ్రువుడి యొక్క తలని శిరమును తాకాడట. ఎటువంటి హస్తము చెప్తున్నారు ఇక్కడ? అగగ్నేన, అఘ అంటే పాపరహితమైనటువంటిది కదా. అగ్నేనా అంటే నశింప చేసేటువంటిది. అగ్ని దహించేస్తుంది అంటాం కదా, నశింప చేసేటువంటిది. అంటే ఇక్కడ దేవర్షి నారదుడి యొక్క హస్తము గురించి చెప్తుంది. ఎటువంటి హస్తం అంటే అగగ్నేన, అగ్నేన, పాపాలన్నింటినీ అంటే పాపరహితమైనటువంటి, పాపములన్నింటినీ కూడా నశింపచేసేటువంటిది, దహింపచేసేటువంటి, సమస్త పాపములను దహింపచేసేటువంటి ఆయన యొక్క చేతితో ఆ ధ్రువుడి యొక్క శిరాన్ని తాకి ప్రాహ విస్మితః అబ్బురంతో ఈ విధంగా పలుకుతూ ఉన్నాడు అంటూ చెప్తూ ఉన్నారు. మరి ఏం మాట్లాడుతున్నాడు ఏమిటి అనేటువంటిది తదుపరి శ్లోకాలలో చూడవచ్చు. కానీ ఇక్కడ ఈ శ్లోకంలో శ్రీల ప్రభుపాదుల వారు వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ చూసినట్లయితే, మరి వాస్తవానికి ఆ అంతఃపురంలో అంటే రాజప్రసాదమునందు మరి ఇక్కడ ధ్రువుడికి జరిగినటువంటి సంఘటన, అలాగే ధ్రువుడు తన తల్లితో మాట్లాడినటువంటి సందర్భంలో గాని, ధ్రువుడికి సునీతి హితబోధ చేసినప్పుడు గాని నారదుడు అక్కడ లేడు. మరి ఏ విధంగా నారదుడికి ఆ విషయం తెలిసింది అని సాధారణమైనటువంటి సందేహం ఉండొచ్చు. దానికి సమాధానంగా ఇక్కడ చెప్తూ ఉన్నారు. మరి నారద మహర్షి త్రికాల జ్ఞానుడు అగుటమే దానికి సమాధానము అని చెప్పటం ఒకటి. మరొకటి ఇంకా చెప్తున్నారు. అంటే ఇక్కడ ఆ పరమాత్ముడు వలనే అతడు కూడా ఎల్లరి హృదయమందలి భూత భవిష్యత్తు వర్తమానములను ఎరగగలిగినటువంటి శక్తివంతుడు. కనుకనే కదా లక్ష్మీమాతే తన భర్త కోసం చింతిస్తూ ఉంటే
అమ్మ దీనికోసమేనా మీరు చింతిస్తుంది? ప్రభు ఎక్కడ ఉన్నారో నాకు తెలుసు. ఆయన పాతాళ లోకంలో ధ్రువుడి ద్వారపాలకుడుగా ఉన్నారు, అక్కడ ఉన్నారు అని చెప్పడం. అంటే ఆయన ఆ నారద మహర్షి భగవంతుని యొక్క అనుగ్రహం ద్వారా ఆ త్రికాల జ్ఞానుడు అవడమే కాకుండా ఆయనకి భూత భవిష్యత్తు వర్తమానాలు తెలుస్తూ ఉంటాయి. అందుకే అక్కడ విషయాన్ని ఇక్కడ విషయాన్ని అక్కడికి ఆయన విషయాలను చేరవేస్తూ ఉంటుంటారు. కానీ దాన్ని అందరూ కూడా మరి డిఫరెంట్ వేలో మనకి సినిమాల్లో వాటిలో చూస్తారు. కానీ ఆయన త్రికాలజ్ఞుడు అని చెప్తున్నారు. ఆ నారాయణుని పాదపద్మాలను ఆశ్రయించినటువంటి వాడు. కనుకనే ఆ ధ్రువుడి యొక్క నిశ్చయాన్ని మరి తెలుసుకున్నాడు. అంతేకాకుండా పరమాత్ముడు అందరి హృదయాలలో ఉండేటువంటి వాడు కదా. మరి ఆ పరమాత్ముడుకు తెలిసినటువంటి విషయాన్ని తన భక్తుడైనటువంటి ధ్రువుడు హృదయంలో ఉంటుంది కదా. మరి అందరి హృదయాల్లో ఉన్నప్పుడు ఆ ధ్రువుడు హృదయంలో ఉన్నటువంటి పరమాత్ముడికి మరి ఆ విషయం తెలుసు. మరి అదే పరమాత్ముడు నారద మహర్షి యొక్క హృదయంలో కూడా ఉంటాడు కదా. మరి ఇంకా నారద మహర్షి, దేవర్షి నారదుడు ఎంతో ఉత్తమమైనటువంటి భక్తుడు, అన్ని లోకాలలోకి సంచరించగలిగినటువంటి వాడు, ఆ భగవంతుని సాంగత్వాన్ని నిరంతరము అనుభూతి చెందేటువంటి వాడు. కనుక ఖచ్చితంగా అతడు మరి ఆ విషయాన్ని అతడికి కూడా తెలిసినటువంటి విషయంగా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. సో కనుకనే ఇక్కడ మరి ఆ ధ్రువుడు యొక్క నిశ్చయాన్ని నారద మహర్షి తెలుసుకోగలిగాడు అనేటువంటిది ఒకటి. సో ఎందుకంటే దేవదేవుడు ఎల్లరి హృదయాలలో వసించి ఉన్నాడు కనుక మరి భక్తి యోగమును ప్రవేశించటానికి ఒక జీవుడు శ్రద్ధని కలిగి ఉన్నట్లయితే ఆ శ్రద్ధని గ్రహించి అతడు దానిని పెంపొందింప చేయడానికి తన యొక్క ప్రతినిధిని పంపగలడు అని చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కనుకనే ఇక్కడ శ్రీల ప్రభుపాదుల వారు మనకి ఆ చైతన్య చరితామృతంలో ఉన్నటువంటి గురు కృష్ణ ప్రసాదే పాయ భక్తి బీజలత భక్తిలత బీజ అనేటువంటి అంశాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి విషయము. సో మరి ఆ ధ్రువుడి యొక్క హృదయంలో ఉన్నటువంటి భగవంతుడు పరమాత్ముడు సర్వంతర్యామి అయినటువంటి ఆ పరమాత్ముడు ధ్రువుడి యొక్క సంకల్పాన్ని తెలుసుకొని ఆయనకి మరి తన యొక్క ప్రతినిధి అయినటువంటి గురువుని ఆ ధ్రువుడి దగ్గరికి పంపించాడు అని చెప్తూ ఉంటుంటారు. సో కనుకనే ఇక్కడ మనము అంటే ఆ గురువు మరియు కృష్ణుల అనుగ్రహము వలననే మనలో ఆ భక్తి యోగము, భక్తియుత సేవ అంటే ఆ భక్తి అనేటువంటి లత మరి పెరుగుతుంది అని చెప్తూ ఉంటుంటారు. సో మరి ఎప్పుడైతే బీజం అంటే మనలో ఆ భావన ఏర్పడిందో ఆ బీజము మొలకెత్తి పెరగడానికి దోహదపడేటువంటి ఆ గురువు యొక్క కరుణ. సో ఆ గురు కరుణ ద్వారానే మనలో, ఎందుకంటే ప్రతి జీవుడిలో కూడా కృష్ణ చైతన్యము సుప్తావస్థలో ఉన్నటువంటిదిగా ఉంటూ ఉంటుంది. మరి దానిని మేల్కొల్పి ఆ బీజము మొలకెత్తి అది లతగా భక్తి లతగా పెరిగేటువంటి విషయానికి దోహదపడేటువంటి వాడు మనకి ఆ భగవంతుని యొక్క ప్రతినిధి. ఎందుకంటే ప్రతి ఒక్కరిలో కూడా నిద్రాణంలో ఉంటుంది.
ఆ కృష్ణ భక్తి, కృష్ణ ప్రేమ అనేటువంటిది ప్రతి ఒక్కరిలో కూడా నిద్రాణ స్థితిలో ఉంటూ ఉంటుంది. అయితే అది భక్తుల యొక్క సాంగత్వంలో ఆ ప్రేమ వెల్లడి అవుతుంది అనేటువంటిది మనకి చెప్పబడుతూ ఉంటుంది. ఎందుకంటే నిద్రాణంగా కృష్ణ భక్తి ప్రతి ఒక్కరిలో ఉన్నటువంటిది. కేవలము భక్తుల యొక్క సాంగత్వము ద్వారా వారిలో మరి వారి ఆ సదు ఉపదేశాలను విని హరే కృష్ణ మహామంత్రాన్ని జపించడం ద్వారా, శ్రవణ కీర్తనాదులు అనేటువంటి పోషణ ద్వారా, నీళ్లు ఈ మొక్కకు బీజానికి పోయడం ద్వారా అది భక్తి లతగా, ఎందుకంటే ఆధ్యాత్మిక గురువు యొక్క శిక్షణలో మరి ఆ బీజానికి పోషణ నీరు అందించడం ద్వారా అది మొలకెత్తి, నిద్రాణంలో ఉన్నటువంటి ఆ బీజము మొలకెత్తి లతగా, భక్తి లతగా పెంపొందుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి శ్రీల ప్రభుపాదులు వారు గురు కృష్ణ ప్రసాదే పాయ భక్తి లతాబీజ, భక్తి లతాబీజ అంటూ చెప్పబడినటువంటి. యాక్చువల్గా ఇది మనకి చైతన్య చరితామృతము మధ్యలీల 19వ అధ్యాయంలోని 151వ శ్లోకములో ఉన్నటువంటి అంశము. ఆ శ్లోకం ఈ విధంగా చెప్పబడుతుంది. బ్రహ్మాండ భ్రమితే కోన భాగ్యవాన్ జీవ గురు కృష్ణ ప్రసాదే పాయ భక్తి లతా బీజ. సో ఇక్కడ బ్రహ్మాండ భ్రమితే కోన, బ్రహ్మాండ భ్రమితే అంటే ఈ బ్రహ్మాండంలో పరిభ్రమిస్తూ, కోన ఎవడో, భాగ్యవాన్ జీవా పరమ భాగ్యవంతుడైనటువంటి జీవుడు. ఎందుకంటే మనం చేసుకున్నటువంటి కర్మల అనుసారంగా జీవులందరూ కూడా ఈ బ్రహ్మాండంలో జనన మరణ చక్రాలలో పరిభ్రమిస్తూ ఉండేటువంటి వాళ్ళు. అలా ఉన్నటువంటి వాళ్ళలో కొందరేమో ఉన్నత లోకాలకు ఉద్ధరించబడుతూ ఉంటుంటారు, కొందరేమో అధమలోకాలకు పోతూ ఉంటుంటారు. ఆ విధంగా పరిభ్రమించేటువంటి ఈ జనన మరణ చక్రాల్లో అటు ఉన్నత లోకాలకు పోయినా, ఇటు అధమలోకాలకు పోయినా తిరిగి వారి యొక్క మంచి కర్మలు అయిపోయిన తర్వాత, పుణ్య ఫలాలను అనుభవించిన తర్వాత ఈ మధ్యలోకానికే రావాల్సి, అదే జనన మరణ చక్రం. అలాగే పాపకర్మలను, అధమలోకాలకు వెళ్ళినటువంటి వాడు కూడా అక్కడ పాపకర్మలను అనుభవించిన పిదప తిరిగి మళ్ళీ ఇక్కడికే వచ్చేటువంటి. సో ఆ విధంగా ఈ జనన మరణ చక్రాలలో నిరంతరము తిరుగుతూ ఉండేటువంటి కొందరు ఉన్నత లోకాలకు ఉద్ధరించబడగా, మరి కొందరు అధమలోకాలకు పోగా, ఆ విధంగా పరిభ్రమించేటువంటి కోట్లాది జీవులలో, అందుకే భగవద్గీతలో చెప్తారు, వందల వేలగా ఉన్నటువంటి జనులలో ఏ ఒక్కడో మాత్రమే నా యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వడానికి ప్రయత్నం చేస్తాడు. అలా ప్రయత్నించి పరిపూర్ణత సాధించినటువంటి వాళ్ళలో కూడా ఏ ఒక్కడో నన్ను యథార్థంగా తెలుసుకుంటాడు అంటూ భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినటువంటిది. హరే కృష్ణ ఆ శ్లోకాన్ని చెప్పగలిగే వాళ్ళు హ్యాండ్ రైజ్ చేయొచ్చు. హరే కృష్ణ. రాజేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకో. రాజేశ్వరి మాతాజీ అన్మ్యూట్ చేసుకోండి. నేను ప్రభు మీరు ఎవరిని ఇచ్చారా? నేను ఇచ్చాను. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. మాతాజీ. మనుష్యానాం సహస్రేషు కశ్చిత్ యతతి సిద్ధయే సిద్ధా యతతామపి సిద్ధానాం కశ్చిన్ మాం వేత్తి తత్వతః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. 7వ అధ్యాయము ఎన్నో శ్లోకం మాత? మీట్లోకి వచ్చారా? ఓకే. హరే కృష్ణ. ఓకే. సో ఆ విధంగా ఈ వందల వేలాదిగా ఉన్నటువంటి మనుషులలో, అంటే ఇక్కడ చెప్తున్నట్లుగా మనకి
చైతన్య చరితామృతంలో చెప్తూ ఉన్నట్లుగా प्रभु जी हरे कृष्ण। चंद्रावती माता जी। హరే కృష్ణ ప్రభుజీ. ప్రభుజీ వాయిస్ రావట్లేదు ప్రభుజీ. ఓకే ఓకే అదే మాతా నెట్వర్క్ ప్రాబ్లం. ఓకే మాతా. ప్రభు హరే కృష్ణ ప్రభుజీ. అదే చైతన్య చరితామృతం అన్నారు, అక్కడి నుంచి కట్ అయింది ప్రభుజీ. ఓకే ఓకే ప్రభు. సరే ఇప్పుడు వాయిస్ బ్రేక్ అవుతుంది ప్రభుజీ. వాయిస్ బ్రేక్ అవుతుందా? ఇప్పుడు ఓకే ప్రభు. హరే కృష్ణ ప్రభు. ఇప్పుడు పర్లేదా ప్రభు? క్లియర్ గానే ఉంది కదా? క్లియర్ ఉంది ప్రభుజీ. ఓకే ప్రభు. హరే కృష్ణ. సో మనకి ఆ చైతన్య చరితామృతంలో చెప్పబడినట్లుగా మరి ఆ కోట్లాది ఈ బ్రహ్మాండంలో పరిభ్రమిస్తూ ఉండేటువంటి కోట్లాది జీవులలో పరమ భాగ్యవంతుడైనటువంటి వాడు. సో అలా ఆ పరమ భాగ్యవంతుడైనటువంటి వాడు మాత్రమే ఆ కృష్ణుని యొక్క అనుగ్రహము ద్వారా, ఆ భగవంతుని అనుగ్రహము ద్వారా అతడు మరి ఆ ఒక ప్రామాణికమైనటువంటి గురువు యొక్క సాంగత్వాన్ని పొందేటువంటి అవకాశం అతనికి లభిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. అలా ప్రామాణికమైనటువంటి గురువుని పొందడము అనేటువంటిది ఆ భగవంతుని యొక్క అనుగ్రహము ద్వారా మాత్రమే లభిస్తుంది. ఆ లభించినటువంటి గురువు మరియు కృష్ణుని యొక్క కరుణతో అటువంటి వ్యక్తి ఆ భక్తిలత బీజాన్ని పొందుతాడు అని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో కనుక మరి ఆ శ్రీకృష్ణ భగవానుడు ఎల్లరి హృదయాలలోనూ ఉన్నాడు కనుక ఎవరైనా ఏదేని కోరుకున్నట్లయితే ఆ దేవదేవుడు అనుగ్రహించేటువంటి అంశం. సో కనుకనే మరి ఆ భక్త ధ్రువుడు ఆ విధంగా తను ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించి ఆ భగవంతుని అనుగ్రహము పొందాలి అనేటువంటి కోరిక అతడిలో కలిగినప్పుడు మరి ఆ విషయాన్ని నెరవేర్చడానికి ఆయన యొక్క ప్రతినిధి అయినటువంటి నారద మహర్షిని అతడికి అంటే అతన్ని కలిసే విధంగా ఆ భగవంతుని యొక్క ఏర్పాటు అని చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ. అంటే ఆ భగవంతుని యొక్క కరుణ వలనే మరి జీవుడు గురు యొక్క సాంగత్యము లభిస్తుంది అని హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. ఓకే ప్రభు. ఇప్పుడు ఇందాక కొంచెం బ్రేక్ అయింది, ఇప్పుడు ఓకే ప్రభు. ఓకే. సో మరి ఆ భగవంతుని అనుగ్రహము వలన మనిషి
వశాత్తున లేదా దైవ వశాత్తుగా ఆ కృష్ణ చైతన్య సంపర్కంలోనికి వచ్చి దానితో సాంగత్యము కోరినప్పుడు ఆ హృదయస్థుడై ఉన్నటువంటి ఆ పరమాత్ముడుగా ఉన్నటువంటి శ్రీకృష్ణుడు అతనికి ఒక ప్రామాణికమైనటువంటి గురుదేవుణ్ణి కలుసుకునేటువంటి అవకాశము ఇవ్వబడుతుంది అని చెప్తుంటారు. సో ఇక్కడ ఆ ధ్రువుడికి అదే అవకాశము ఇవ్వబడినటువంటిది ఆ కృష్ణుడి యొక్క అనుగ్రహము వలననే ఆ విధంగా అతడు తనకు నారద మహర్షిని కలుసుకునేటువంటి అవకాశం కలిగినటువంటిది. కనుకనే శ్రీకృష్ణ భగవానుడు సకల జీవుల పైన కృప చూపడానికి ఆయన ఎప్పుడు కూడా సిద్ధంగా ఉంటారు అని చెప్తుంటారు. ఎందుకంటే చెప్పుకుంటూ ఉంటాం, మనము దారి తప్పిపోయినటువంటి లేదా గృహము నుండి బయటపడినటువంటి ఒక చిన్న పిల్లవాళ్ళ లాగానే భగవంతుడు ఎప్పుడు చూస్తూ ఉంటుంటారు. ఇంట్లో నుంచి ఒక పిల్లోడు వెళ్ళిపోతే తల్లిదండ్రుల పైన అలిగిపోయో లేదో ఏదో కారణం చేత వెళ్ళిపోతే తల్లిదండ్రులు ఏ విధంగా, తండ్రి ఏ విధంగా వారి యొక్క రాక కోసం ఎదురు చూస్తూ ఉంటుంటాడో అదేవిధంగా భగవంతుడు కూడా మనము తిరిగి మన భగవద్ధామాన్ని, మన నిజధామాన్ని చేరుకోవడానికి ఆయన ఎప్పుడు కూడా అవకాశాన్ని ఇవ్వడానికి చూస్తుంటాడు. మనము ఒక అడుగు భగవంతుని వైపుకు వేస్తే ఆ భగవంతుడు మన వైపుకు 10 అడుగులు ముందుకొచ్చి ఆయన మనల్ని కాపాడుతూ ఉంటుంటారు అని చెప్తుంటారు. సో అలాగే ఇక్కడ ఆ ధ్రువుడి యొక్క మనసులో ఆ విధమైనటువంటి సంకల్పం రాగానే మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు, ప్రామాణికమైనటువంటి గురుదేవుడు ఆయనకి ఆ నారద మహర్షిని కలుసుకునేటువంటి అవకాశాన్ని కలగజేసినటువంటిది. సో ఆ విధంగా మరి ఆ భాగ్యశాలి అయినటువంటి భక్తుడు ఆ గురు మరియు కృష్ణుడు ఇరువురి చేత రక్షింపబడుతూ ఉంటారు అని చెప్తుంటారు. సో దగ్గరగా ఉండేటువంటి ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి గురువు చేత, అంటే గురువు సరైనటువంటి మార్గదర్శకంలో నడుపుతూ తన శిష్యుణ్ణి, సో అంతరంలో నుండేమో ఆ కృష్ణ భగవానుల వారు బాహ్యంగా ఉండి గురువు యొక్క సహాయాన్ని, భక్తిని ఆశ్రయించినటువంటి భక్తులు పొందుతూ ఉంటారు అని చెప్తారు. ఆ విధంగా శ్రద్ధావంతుడైనటువంటి జీవుడు భవబంధన విముక్తి పొందడానికి, ఆ భక్తిలత బీజము వృద్ధి చెందడానికి ఆ గురువు మరియు భగవంతుడు ఇద్దరు కూడా సిద్ధపడే ఉంటారు. ఎప్పుడూ కూడా వారి యొక్క కరుణ ఆ భక్తుడిపైనే ఉంటూ ఉంటుంది అని చెప్తుంటారు. సో కనుకనే మరి ఇక్కడ ధ్రువుడు భాగ్యవంతుడు కావడం చేత శ్రీల నారద మహర్షి రావడము, ఆ నారద మహర్షి ఆ ధ్రువుడి యొక్క తలపైన చెయ్యి ఆనించి సమస్త పాపాలను తొలగించగలిగేటువంటి చెయ్యి అని చెప్తున్నారు. ఎందుకంటే భగవంతుడు అనుగ్రహం ద్వారా పంపబడినటువంటి గురువు కనుక గురువుకి కూడా ఆ శక్తి ఉంటుంది అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. సో ఆ విధంగా ఆ నారద మహర్షి చరిత్ర కూడా చూసాము. సో ఆయన చాతుర్మాస సమయంలో వైష్ణవులు విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు వారి సేవలో పాల్గొనడం వల్ల ఆ బ్రాహ్మణుల యొక్క కృపతో ఆ వైష్ణవుల యొక్క ఉశిష్టాన్ని తినడం ద్వారా, ఆ వైష్ణవులను సేవించడం ద్వారా, వారి యొక్క ఆజ్ఞా పాలన చేయడం ద్వారా ఆ దాసీపుత్రుడుగా ఉన్నటువంటి వాడు కృపాపాత్రుడైనటువంటి విషయాన్ని మనం చూస్తాం. సో ఆ విధంగా వైష్ణవులు అజ్ఞాత కృపచేత క్రమక్రమంగా విశుద్ధ భక్తుడయ్యానటువంటిది. సో ఆయన తదుపరి జన్మలో మరి వైష్ణవులలో మహోన్నతుడైనటువంటి వైష్ణవుడుగాను, వైష్ణవులకు అత్యంత ప్రధానమైనటువంటి గురువు మరి ఆచార్యుడైనటువంటి
నారదుడిగా తయారైనటువంటి వాడు ఆ నారదుడు. సో అటువంటి నారద మహర్షి ఇక్కడ ధ్రువుడికి మార్గనిర్దేశకం చేయడానికి ఆ భగవంతుని యొక్క అనుగ్రహము ద్వారా వచ్చినటువంటి, శ్రీకృష్ణుడి అనుగ్రహము ద్వారా వచ్చినటువంటి వాడు కనుక ఇక్కడ ధ్రువుడి యొక్క జీవితము ధన్యమైనదిగా భావించవచ్చు. సో ఆ విధంగా మరి ఆ ధ్రువుడికి నారద మహర్షి యొక్క అనుగ్రహం లభించడం, ఆ భక్తిలత బీజ అంటే భక్తిలతకు కావలసినటువంటి బీజము ఆ నారదుడి యొక్క కలయిక ద్వారా, నారదుడు యొక్క దర్శనం ద్వారా ఆ ధ్రువుడిలో భక్తిలత బీజము పడింది అనేది ఇక్కడ అర్థం చేసుకోవలసినటువంటిది. ఎందుకంటే ప్రతి విషయానికి కూడా మూల కారణము ఉంటూ ఉంటుంది. అదే బీజం అంటాం. ఏదైనా ఒకటి జరిగితే ఇక్కడే బీజం పడది అని అంటూ ఉంటాం కదా. సో అలాగే మనకు భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు, సమస్తానికి ఆది బీజ ప్రదాత నేను అని చెప్తుంటుంటారు. ఈ మొత్తము ఉద్భవించడానికి నేనే కారణము అంటే ఆ భగవంతుడే బీజము అని అక్కడ చెప్పబడినటువంటి. సో కాబట్టి మనము ఆలోచించేటువంటి ఏ ఉపాయానికైనా, ఏ కార్యానికైనా, ఏ ప్రణాళికకైనా, ఏ సాధనకైనా మొట్టమొదట మనకి ఏంటి ఆలోచన వస్తుంది, అంటే ఇలా చేయాలి, ఇది చేయాలి, అంతే కదా. సునీతి ఆలోచించి తన కుమారుడికి ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించమని చెప్పింది. ధ్రువుడు కూడా అదే సరైనది అని నిర్ణయించుకొని స్థిరమైనటువంటి భావనతో ఆ భగవంతుని పాదపద్మాలను ఆశ్రయించాలని ఆలోచించి ఆ గృహాన్ని వీడినటువంటి పరిస్థితి కదా. సో అటువంటి ఆలోచనే బీజము అని చెప్తాము. ఇక్కడ ఆ భక్తి లతా బీజము ఆ ఆలోచన రాగానే ఆ భగవంతుని యొక్క కృప ద్వారా నారద మహర్షి రూపంలో ఆ ధ్రువుడికి కలిగినటువంటిది. ఎందుకంటే మరి ఆ బాహ్యంగా ఉన్నటువంటి గురువు ఏ పద్ధతులు, ఏ నియమాలు, ఏ నిబంధనలు ద్వారా మనిషి భక్తి యోగంలో సుశిక్తుడు కాగలడో అవన్నీ కూడా ఆ గురువు ద్వారా, ఆధ్యాత్మిక గురువు ద్వారా ఆ భక్తిలత బీజంలో వనగూడబడతాయి అని చెప్తుంటారు. కనుకనే కృష్ణ కృప చేత గురువు ద్వారా ఆ భక్తిలత బీజము లభిస్తుంది అని, ఆ భక్తిలత బీజాన్ని మనము ఆ భక్తిలతను వృద్ధి చెందించుకోవడానికి శ్రవణ కీర్తనాది పద్ధతులను ఆచరిస్తూ మరి ఆ భక్తియుతమైనటువంటి సేవలో మొదటగా గురు నిర్దేశంలో మనం చేసేటువంటి సాధనా భక్తి కదా, దాన్నే వైదీ భక్తి, రాగానుగ భక్తి అని చెప్తాము. సో క్రమంగా అలా చేస్తూ చేస్తూ భజన ప్రక్రియ, సాధు అంటే శ్రద్ధగా, మొదటగా శ్రద్ధ, తర్వాత సాధు సాంగత్వము, భజన క్రియ, అనార్థ నివృత్తి, భావభక్తి, ప్రేమ భక్తిగా, అత్యున్నతమైనటువంటి భక్తి ఆ ప్రేమ భక్తిగా మారేటువంటి అవకాశం ఉంటుంది. సో ఈ విధంగా ఒక ప్రామాణికమైనటువంటి గురువు చేత దీక్షితుడైనప్పుడు, సాధారణంగా దీక్ష తీసుకోబడినప్పుడు ఈ భక్తిలత బీజాన్ని అతడు పొందగలుగుతారు అని చెప్తారు. అలాగే గురు కరుణను పొందిన తర్వాత గురువాజ్ఞను నెరవేర్చాలి. ఆ విధంగా శ్రవణము, కీర్తనము చేస్తూ నియమాలన్నింటినీ పాటిస్తూ మరి మనకి భగవద్గీతలోనే చెప్పబడినట్లుగా వ్యవసాయాత్మిక బుద్ధి రేకేహ కురునందన అంటూ చెప్తారు. గురుదేవుని ఆదేశాలను శ్రద్ధగా వినినవాడు కీర్తనకు లేదా భక్తి ప్రచారానికి అర్హుడవుతాడు. అలాగే గురుదేవుని నుండి ఆజ్ఞలను బడిసిన తర్వాత శిష్యుడు
భక్తిలతకు నీళ్లు పోస్తూ ఉంటారు అని చెప్తుంటారు. ఆ విధంగా భక్తిని పెంపొంది మరి ఏ విధమైనటువంటి ఉపదేశాలు నారద మహర్షి చేత ఇవ్వబడ్డాయో అనేటువంటి అంశాలను మనము తదుపరి శ్లోకాలలో చూడవచ్చు. హరే కృష్ణ. హరే కృష్ణ.